出嚟嘅啫，OK。不過我會加少少 performance 嘅，OK。咁就係講深水埗嘅故事，OK。深水埗，我眼淚兩行，孭冇龜，一條街頭兩鑊小康之家，有錢睇私家，貧牧先依蝦。汝州街牌鐵，打頭珠三一，地六合彩飛。阿叔某一日姜妹悲，捉緊象棋幾風光。澳門係傷心地一鋪雪清光。債主債仔難捨難分，四眼砌機高登黃金，買部電器要平鴨機，二奶雙情撚手幾尾。草個問題新抱從一個攞煲過一個揸刀，晏晝焗住鋪塊紙皮，睇住港產片再翻煲，講幾次唔明就算。你知佢份人係串。講住派人嚟勸，算啦算啦，同一條村深水埗，跳樓邊算大鑊，啲火鍋鋪，啲料切紙咁薄都未出嚟撈，蛇王縮骨蛇膊上一排張好，供我上大學，行昌溫故知新，賽馬會投資顧問，中純黑唔要爛腳，紅底還掉轉着，撈魚摸東我拆卡窿，睇下邊個出衝先。大館有拜堂口，有拜睇下關公幫邊深水埗，就係咁啦。唔知你睇得明唔明？呢首歌係咪你自己作㗎？呢次？